หวัดดีกับท่านคณะกรรมการ และก็ท่านผู้มีเกียรติทุกท่าน อาจารย์นักศึกษาจากมหาวิทยาลัยราชภัฏนครศรีธรรมราช ชื่อว่านายนฤดล ศรีวงศ์ เรียนสาขาภาษาไทย คณะครุศาสตร์ ลางคนสงสัยว่าไทยเวลาแนะนำตัว ว่าแทนตัวเอง ไทยต้องแหลงจารย์ จารย์ว่าไอ้นี่นี่เป็นสิ่งแกว่าเราควรจะต้องแหลงให้มาก ถามว่าแล้วคำว่าแหลงจารย์นี่เขาว่าว่าคนหญิง ไม่ใช่อย่างกันแล้ว คนชายอะไรก็แหลงจารย์เขาว่า แต่ว่าปัจจุบันนี้แค่ว่าเขาไม่ได้ยินกันนะ เพราะเด็กไม่แหลง คนใหญ่ก็ไม่ใคร่แหลง ถ้าได้ยินคำพันนี้ก็ว่าว่าภาษาโบราณ ถ้าได้ยินคำพันนี้ก็ว่าว่าเป็นภาษาหนังลุง เป็นอดีตของภาษาใต้ แต่ความจริงไม่ใช่ ภาษาเหล่านี้ไม่เคยตายไปไหน มันอยู่กับบ้านกับเรือนเราเนี่ย อยู่ตามมันเนี่ย แต่ว่าพ่อเม็ดพ่อเฒ่า เม็ดแม่เฒ่า มันลูกหลานไม่แหลง นั่นนะ พอเวลาแหลงกับเหมือนในโย เขามั่งตัวเองมั่ง ไอ้นั่นก็ไม่ใช่ผิด แต่ถามว่าถ้าเราแหลงภาษาใต้ แหลงจารย์ แหลงตื่น แหลงโซ หันตัวของแท้ ท่านว่ามั้งนะ จารย์ว่าหันเลยของแท้ ตัวเป็นภาษาของแท้ ถึงเด็กก็ไม่ใคร่รู้จักภาษาในโย แกก็แหลง เวลาแหลงถึงเรื่องว่าอาหารการกินนี่ ยกตัวอย่างเช่น โลโก้จ่ายกล้วยนี่ คนแต่เด็กก็แหลงว่าโลโก้จ่ายกล้วยนี่ แปลไว้ด้วย โลโก้จ่ายกล้วยก็คือโลโก้แกมันเหาะขึ้นข้างครัว คนแต่เด็กก็แหลงว่าจ่ายกล้วยอย่างคือข้างครัว ข้างครัวคือจ่ายกล้วย ก็ว่าโน่นโลเจ้าเตินทำไรวังนี้ ไม่ใช่ทำไรโน่น อยู่ข้างกล้วยหรือวัง อยู่ข้างกล้วย ไม่ใช่ไปนั่งข้างกองกล้วย มันอยู่แกในครัว มันทำกับข้าวปะนั่น ตื้อโลโก้จ่ายกล้วยนี่เปรียบจำนวนอีกอย่างหนึ่งก็ว่า ก้องแกอยู่แก่ๆ ปะนั้น วันไหนเม็ดอัว เม็ดหมู เม็ดแกงไรเหลือก็ไม่เตะแกงไรก็หาโลโก้จ่ายกล้วยมาแกงเลี้ยง ว่ามาถึงก็ทับทับทับ อันนี้ผมไม่ปอแหลงไม่ปอนเรื่องกินเนี่ยมั้ง เพราะว่าเอกลักษณ์ภาษากับมันจะตอนเรื่องกินกันใช่ไหมมั้ง ถึงปลาเจียน พอแหลงปลาเจียนนี่ ปลาเจียนเด็กไม่รู้จักเลยนะโยน เราว่าหนูเธอปลาไส้เกลือ ปลาไส้เกลือก็ไม่รู้จักอะ ปลาไส้เกลือกับปลาเค็มมันนี่ ปลาเค็มคือปลาไส้เกลือ ถึงพอปลามาเจียน พอปลามาเจียนแหลงจะรู้เรื่องเลย ไม่รู้เลย แม่เฒ่าสั่งให้เจียนปลา จะเจียนเป็น เจียนปลาก็คือเอามาทอด อันนี้ก็เรียกว่าเจียน อันหลายๆ ตานะ บางทีก็อาจจะไม่ทราบ อันนี้ก็ไม่โทษกัน เพราะว่าในโยเราแหลงภาษาแกว่ามันทันสมัยอะ นั่นนะ แต่ว่าสรุปง่ายๆ ว่าเอกลักษณ์ของเรา อันโดราหนังลุงอัน อันเลยคือความงดงามของภาษา แล้วเพลงกล่อมเด็กอะ ความจริงถ้าเราแหลงให้ดี เราเรียกว่าเพลงชาเด็ก ก็เรียกว่าชาเด็ก หมอตำแย เขาว่าหมอตำแยเกิดลูกแต่เด็ก ไม่ใช่หมอตำแยนะ ภาษาบ้านเราก็หมอแม่ตาล เกิดลูก หมอแม่ตาลร้องเพลงชาเด็ก อันนั้นตัวว่าเป็นศิลปะของภาษาว่า เกยเออเกยเจว่ายน้ำโจเจไปขอเมีย กัลมากมันลอยน้ำเสีย จะขอเมียกับเลยละเกยเจ อันนี้ตัวอย่างผมยกให้ฟัง ภาษาเรามีความงดงาม มีเอกลักษณ์ ทั้งหนังลุงโดรา เพลงชาเด็ก ทั้งเพลงโบ อันนี้ อันนี้ความงดงามทางภาษา อันนี้คือคุณค่าทางภาษา ขอบคุณครับ หมายเลข 3 นฤสร ศรีวงศ์ มหาวิทยาลัยราชภัฏนครศรีธรรมราช ใช้เวลา 3 นาที 14 วินาทีค่ะ ว่ามันนะครับพี่น้องครับนะ ฉันว่ามันตื่นแรงร้อย ทุกคนรู้จักละมาในพรีเซนเตอร์งานของเราเนี่ยครับ เนี่ยครับพรีเซนเตอร์งาน เหมือนเลย มือตังมือตังไม้นะครับนะ ไอ้นี่เก่ง